హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఆనంద్ ఆన్లైన్ సెల్లర్. ఫ్రెండ్స్, ఈరోజు వచ్చేటప్పుడు మహీంద్రా 4/5D బండి పట్టుకు రావడం జరిగిందనమాట. అది తక్కువ ధరలో. దీని గురించి మొత్తం తెలుసుకునే ముందు మీకు ఫోటో మీ దగ్గర ఉన్న బండ్లు కానీ ఇంకా పాత అన్న ఎలా మాకు వీడియోస్లో చూపించాలనుకుంటే మా వాట్సాప్ నెంబర్ మీకు కింద అయితే కనపడితే దాని నెంబర్కి ఫోటోలు డీటెయిల్స్ పంపండి. ఇంకా దీని ఒక మోడల్ చూసుకున్నట్టయితే 2003 అనమాట మోడల్ వచ్చేటప్పటికి. ఇంక దీని ఒక వానర్లో వచ్చేటప్పుడు సింగిల్ వానర్, 2003 అయినా సింగిల్ వానర్ అనమాట. డబుల్ వానర్ అయితే కాదు అసలు బండికి. కింద కనపడుతుంది కదా, నెంబర్కి అయితే పంపండి ఫ్రెండ్స్ ఫొటోస్ని. ఇంకా 42 అనమాట హెచ్పి వచ్చేటప్పటికి, 42 ఉంది హెచ్పి. బండి అయితే ఎదరైతే ఇలా ఉంటుంది. ఇంకా టైర్లు చూసుకుంటే 40% అయితే ఉంది టైర్లు అయితే ఉందని వానరే చెప్పాడు నాకైతే. టైర్ మనకి ఎదరైతే ఇలా ఉంటుంది అనమాట. పెద్ద రంగు కూడా ఇంకా చాలా బాగానే ఉంది కాబట్టి తీసుకోవాలనుకుంటే తీసుకోవచ్చు అనమాట. దీన్ని వ్యవసాయానికి ట్రాలీ వాడకానికి వాడారంట, దమ్ములకు కూడా వెళ్ళలేదంట బండి వచ్చేటప్పటికి. ఇంకా కింద వాట్సాప్ నెంబర్ అయితే కనపడుతుంది కదా, ఇది వచ్చేది వానర్ది అయితే కాదు ఫ్రెండ్స్, చూసుకోండి. ఇది వచ్చేది నాది. ఈ నెంబర్కి ఫొటోస్ పంపాలనుకుంటే పంపండి. ఇంకా అడ్రస్ చూసుకున్నట్టయితే ఆంధ్రప్రదేశ్ గుంటూరు డిస్టిక్ సేబ్రోల్ మండలం వెజరాల గ్రామంలో అయితే ఉండడం అయితే జరిగిందన్నమాట బండి వచ్చేటప్పటికి. ఇంక మొత్తం దీని ఒక కాస్ట్ చూసుకున్నట్టే 1,30,000 అయితే చెప్తున్నాడు. కాబట్టి తీసుకోండి. ఇంక మొత్తం వీడియో ఇది ఫ్రెండ్స్. ఇంకా సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. ఇంకా మరొక ట్రాక్టర్తో వస్తే అప్పుడు దాకా చూస్తూ ఉండండి. బాయ్ బాయ్.